집게 뭐라고 지휘야 이거? 집게 만져봐 집게 물 떨어진다 어때? 침묵 묻히지마 껍질이 지휘야 만져봐 야 만져봐 바닥까지 엄마 발 닦아줄게 지휘 자 자 귀여워 지휘야 기분 좋아 맘마 먹었거든 정갈같아 정갈같아 지휘 정갈같아? 안 벌어져 집게? 이쪽은 벌려지는 것 같아 그거는 너무 커서 안 벌어지고 이거는 벌어지는 것 같아 날카로워 집이 엄청 만져봐 날카로워? 뾰족뾰족해 바닥까지? 잡으러 오면 어떡해? 와 바닥까지가 찍찍 찍찍 이거 잘라? 바닥까지 이거 잘라? 나무 먹어 바닥까지가 나무 먹어? 나무 먹어 이거 먹어 집게로 냠냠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 냠 고맙습니다 고맙습니다